花儿，你知唔知道化妆有咩最唔抵？唔知喎，系啲乜嘢咧？就系你个眼影无论化得几靓，一打开眼就食晒咯。咁啊啱啊，好似之前日本有个比赛咧，就画粗条眼线，画到成 cm， 开眼之后条眼线都系会唔见咗。咁我考下你啊，你知唔知有咩办法可以解决呢个问题？咁梗系黐双眼皮贴啦，最推介咧就系网状双眼皮贴啦，特别系一啲日日都中意化眼妆嘅女仔，因为咧佢隐形度高啦，承托力高，同时咧佢都系唔反光嘅。